와, 이 아저씨 큰일 날 뻔했네. 와, 이게 그럼 이거 뚫고 들어왔네. 와. 그거 얘기야. 이거 봐봐, 앞에서 예. 사고 나면서 이 새 파이프가 이거 뚫고 들어왔다. 차를. 와, 위로 뚫고 들어왔으면. 절대 죽었네, 바로. 일로 와. 와, 참. 우와, 이렇게 못 들어왔네, 이요. 와. 야이씨, 용품 pus다. 와. 이야, 진짜, 씨. 다리하고는 괜찮은가 모르겠네. 나 이 뭔가 했네. 와. 회장. 요 마이티 사장님, 아시는 데서 뭐? 사장님 요 차를 이게 붐이 많이 길지가 않거든요. 제가 봐드릴 테니까 최대한 붙일 수 있는 만큼 좀 붙여주실래요? 예, 알겠습니다. 예, 제가 봐드릴게요. 사장님 이쪽으로 붙이세요. 예, 그대로 오라. 그대로 오라. 아이, 핸들 꺾지 마시고. 오라. 좀 더. 됐습니다. 원이라 이거 그냥은 안 깨지고 벨트로 걸자. 이거는 마대자루 있어야 되는데. 잠깐만 있어봐. 네. 아니, 그러니까 이걸 벨트를 끼갖고 해야 돼. 후크가 바로 안 들어가기 때문에 벨트 작은 거를 끼워서 해야 돼. 그냥 이 후크가 안 들어가거든. 이거 가지고 일단 여러 개 낀구더라도 일단 세워야 돼요. 세워가지고 와, 일단 그거 세우자. 아, 됐. 두 개 얘기는. 원이라 짧게 걸어보라, 그래. 그래가지고 원이라 여러 군데 해갖고 짧게 묶어봐봐. 짧게. 잠깐만요. 이빨입니다. 붐 다 나갔다.
어. 예, 예, 알겠습니다. 내려가. 조금만 뒤로 빼봐라. 뒤로. 내려고. 됐어. 큰 거 갖고 있어. 아, 뚫어봐. 올라. 또. 됐어. 앞으로 좀 밀고, 밀고. 대충 한 대만 줘 있어. 아니라, 체인 끝 하나, 저로 가지고. 형님, 체인 땡겨봐봐. 체인 땡기라. 땡긴다. 넘어가면서 걸려야 되거든. 물어야 된다. 그래요.
뒤에 이게 잡혀야 있다. 뒷방이 잡혀야 있다. 스프링이 묶어. 저쪽에 가. 자. 뒤에 빠져. 됐다. 됐다. 그래, 원이라 그 구멍 있는데 그 볼트를 양쪽에 꼽아봐봐. 그 두 개 다 잠가봐봐. 그냥 잠그면 된다. 두 개 다 손으로 걸어봐봐. 그래, 임팩으로 너무 세게 치지 말고 사사사 계속 치워봐. 대우 오일을 이 아저씨 차 관리를 하도 안 했네.